హాయ్ ఫ్రెండ్స్, ఈరోజు మనం యూరోలైన్ 3-in-1 మిక్సీ గ్రైండర్ గురించి తెలుసుకుందాం. దాని గురించి తెలుసుకునే ముందు మీరు చేయాల్సిందల్లా కింద కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయడం మటుకు మర్చిపోకండి. ఓకే, ఇప్పుడు అన్బాక్సింగ్ చూద్దాం. ఈ విధంగా ఒక బాక్స్ వస్తుంది. ఓకే, బాక్స్ని ఓపెన్ చేద్దాం. ఈ విధంగా అన్ప్యాక్ చేసుకోవాలి. దీన్ని ఈ విధంగా అన్బాక్స్ చేసిన తర్వాత మనకి దీంట్లో ఒక పెద్ద జార్ ఒకటి ఉంటుంది. ఈ విధంగా దీన్ని ఓపెన్ చేస్తే చూసారు కదా, లోపల ఈ విధంగా లోపల 2 ఉంటాయి. ఓకే, ఎక్కువ క్వాంటిటీ చేయాలంటే దీన్ని వాడకుండా మనం గ్రైండ్ చేసుకోవాలి. ఇక్కడ మన స్కేల్ ఇచ్చి ఉంటాడు. ఓకే, బిగ్ జార్ ఇది. లార్జ్ క్వాంటిటీ ఆఫ్ ఫుడ్ని ప్రాసెస్ చేయడానికి మనం దీన్ని యూజ్ చేస్తాం. నెక్స్ట్ వచ్చి ఇది స్మాల్ జార్. ఓకే, స్మాల్ జార్ విత్ మిక్సర్. ఇది ఈ విధంగా ఉంటుంది. ఈ స్మాల్ జార్లో మనం స్మాల్ క్వాంటిటీ ఆఫ్ ఐటమ్స్ని మనం చేసుకోవచ్చు. లైక్ ఫిల్టర్స్, జ్యూస్, పౌడర్స్, అలాంటివన్నీ స్మాల్ క్వాంటిటీ ఉండే వాటిని చేసుకోవచ్చు. దీంట్లో 3 లెవెల్స్ ఆఫ్ స్పీడ్ లెవెల్స్ ఉంటాయి. 0, 1, 2. ఓకే, ఇది 350 వాట్స్ ఆఫ్ పవర్ యూజ్ చేసుకొని మనకి రన్ అవుతుంది. చూసారు కదా, ఇక్కడ మోడల్ నెంబర్ అన్నీ ఇచ్చున్నాడు. ఇది స్మాల్ జార్. ఓకే, మనం ఈ జార్స్ యూజ్ చేసుకొని జ్యూసెస్ కానీ, షేక్స్ కానీ, గ్రౌండ్ నట్ పౌడర్స్ కానీ, చిల్లీ పౌడర్స్ కానీ, పెప్పర్ పౌడర్ కానీ, ఇడ్లీ పౌడర్ కానీ, దోశ బటర్ కానీ, డిఫరెంట్ టైప్స్ ఆఫ్ చట్నీస్ కానీ ఈ మిక్సర్ యూజ్ చేసుకొని ప్రిపేర్ చేసుకోవచ్చు. ఓకే, స్మాల్ మిక్సర్ వచ్చి స్మాల్ క్వాంటిటీ ఫుడ్ ప్రాసెస్ చేసుకోవడానికి, దీంట్లో పౌడర్స్ చిన్న దాంట్లో పౌడర్లు తయారు చేసుకోవడానికి బాగా యూజ్ అవుతుంది. పెద్ద జారు మనకి దోశ బటర్ కానీ, ఇడ్లీ బటర్ కానీ తయారు చేసుకోవడానికి యూజ్ అవుతుంది. ఓకే, ఇది కిచెన్కి చాలా యూస్ఫుల్ ప్రోడక్ట్. నెక్స్ట్ మేము చేసే వీడియోస్ దీన్ని యూజ్ చేసి ఏమేమి చేయొచ్చో అన్ని వీడియోస్ మేము అప్లోడ్ చేస్తాం. మీరు ఆ వీడియోని మీకు చేరాలంటే కింద కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ అవ్వండి. ఈ వీడియోని మీ ఫ్రెండ్స్తో షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయడం మటుకు మర్చిపోకండి. ఓకే, మీకు డిస్క్రిప్షన్లో లింక్ ఇచ్చి ఉంటాను. ఆ లింక్ ద్వారా మీరు ఈ ప్రోడక్ట్ని పర్చేస్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ మామ్స్ టేస్టీ రెసిపీస్.